처음부터 아까 거기서부터 할게요. 사랑 겁 없이 나를 불러준 사랑 하나, 둘, 나다. 없이도 웃어요. 너를 지켜보고 설레고 우습게 질투도 했던 평범한 모든 순간들이 그 오랜 기다림 속으로 햇살처럼 네가 내렸다. 둥둥둥 뭐야? 두두두두 다다다다다. 널 놓기 전 알지 못했다. 내 머무는 세상 이토록 쓸쓸한 곳에 꽃이 피고 진 이곳 다시는 없을 너라는 계절 욕심이 거기서 볼륨 조절 실패한 거잖아요. 그런 네. 그다음에 여기 발 들어가면 안 돼요. 이거 일부러 손 발 컨비네이션 넣은 건데 얘 발 더블 들어가 버리면 그 의미가 없잖아요. 발랐어요? 발 들어갔죠 아까 전에. 그다음에 여기서부터 이미 준비됐어야 되는데 너무 갑자기 올라와. 서서히 올리면 여기서 딱 올리는 거죠. 네. 다시요. 준비. 사랑 겁 없이 나를 불러준 사랑 몹시도 좋은데 너를 지켜보고서 그 소중하게 치세요. 음을 한타 한타 소중하게. 소중하게. 네. 둥둥 둥둥. 미리 준비 하나, 둘, 둥둥 둥. 소리가 정확하게 나도록. 네, 타점 보면서 그렇죠. 왜 침을 뱉어도 내가 보는 대로 침을 뱉잖아요. 그러면 글로 대충 날아가거든요. 네. 갑니다. 네. 다시. 네. 사랑 겁 없이 나를 불러준 사랑 몹시도 좋은데 너를 지켜보고 설레고 우습게 질투도 했던 평범한 모든 순간들이 그 오랜 기다림 속으로
다시 한 번만요. 아까 전에 요거 따두둥 양손 가고 왼손 가면 얘가 피해줘야 되잖아요. 호진 현상 요거 네. 따 왼손으로 다시 쳐보세요. 얘를 아니야 요거 얘를 왼손으로? 네, 그렇죠. 따? 피해줘야 되니까 그러면 동작이 막 탈춤 추는 것 같단 말이에요. 네. 그냥 따다다 자연스럽게 흘러가게. 그렇죠. 그 다음에 빵. 여기서 늦었죠. 따다다에서 같이 들어야죠. 저거 치고 나서 미들 치고 나서. 그렇죠. 네, 이렇게 가야 타이밍을 맞아요. 네. 네. 그 다음에 치고 자세 정리 한번 쉬고 그 다음에 따다 쿵따단 단. 네. 여기서부터 볼륨 조금 줄여서 쳐볼까요? 시작. 다시요. 지금 딱쿵에서 늦었죠. 시작. 빠. 따쿵쿵. 빠바밤이 너무 한타 이렇게 너무 힘이 많이 들어가요. 자연스럽게 넘어가요. 다시요. 쉬고. 너무 거기서 업이 너무 많이 들어가요. 네. 이거는 약간 그렇죠. 스냅으로 조금 더 세게 친다 생각해요. 네. 됐어요? 이거 다시 한번 해볼까요? 그 다음에 쿵쿵 딱쿵. 왼손이 오른손이 너무 많이 올라가요. 네. 다시요. 살짝 건드리고 온다고 생각하고 있다. 바로 갈게요. 준비. 처음부터. 사랑 겁없이 나를 불러준 사랑 몹시 너 좋은데 너를 지켜보고 설레. 네. 늦었죠? 출발이 지금 이 노래 자체가 스멀스멀 들어가잖아요. 네, 타임을 정확하게 잡고 있어야죠. 쉬고 쿵뚱 쿵뚠뚠 빰 이런 식으로 한 번 더요. 컨셉을 잡고 생각을 해야 돼요. 컨셉을 하나 둘 쿵따 빰빰빰. 악보 외워야 돼요. 그러니까 악보를 외우고 타점도 봐가면서 쳐야 돼요. 악보에 집중하면 안 돼요. 널 놓기 전 알지 못했던 내 몸은 세상 이토록 쓸쓸한 곳을 꽃이 피고 진 이곳 다시는 없을 너라는 계절
마지막에 클라이막스 끝나고 볼륨 어느 정도 유지가 돼야 돼요. 너무 줄어졌죠. 너에게 내가 가 맨 마지막 그 세 마디 중에 한 마디만. 이거 끝나고 여기 이거 볼륨 조금 더 유지된 다음에 그 다음에 여기서부터 좋아야 되는 거죠? 네. 여기서 확 줄였죠. 누출해야 되네. 마음의 부담이 거기서 확 느껴지는데. 일단 네 좋았어요. 이제 뭐 말씀드릴 거는 한 수십 가지만 있지만 일단 오늘은 여기까지만. 네 수고하셨습니다. 네.